네, 함께 인사하겠습니다. ต้องมาทักทายกันนะคะ 네, 안녕하세요. สวัสดีค่ะ 함께 기도드림으로 하나님 말씀 듣도록 하겠습니다. เราจะมาอธิษฐานต่อพระเจ้าแล้วก็เริ่มฟังพระวจนะของพระองค์กันค่ะ 우리를 죄에서 구원하여 주신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงช่วยเราให้รอดจากบาป 영원히 멸망받을 수밖에 없었던 저희 죄인들을 예수님의 보혈의 피로 구원하여 주신 은혜를 감사드립니다. เราที่เคยเป็นคนบาปที่จะต้องตกนรกชั่วนิรันดร์มาก่อนแต่พระองค์ทรงช่วยเหลือให้เรารอดด้วยพระโลหิตของพระองค์ 또한 저희를 고아와 같이 버려두지 아니하시고 오늘 이제까지 우리와 늘 함께하여 주심에 감사를 드립니다. พระองค์ไม่ทรงทอดทิ้งเราไว้เหมือนเด็กกำพร้าแต่พระองค์ทรงสถิตอยู่กับเราเสมอจนถึงทุกวันนี้ 예수님의 보혈로 구원받은 우리 형제 자매님들이 하나님의 말씀 앞에 모였습니다. และพี่น้องทั้งหลายที่ได้บังเกิดใหม่โดยพระโลหิตของพระเยซูได้มารวมตัวกันอยู่ต่อหน้าพระวจนะของพระองค์แล้วในวันนี้ 이 시간 각 사람에게 필요한 말씀으로 더하여 주시기를 기도드립니다. อธิษฐานต่อพระองค์ขอทรงมอบพระวจนะที่จำเป็นให้แก่พวกเราแต่ละคนด้วยเถิด 선포되는 하나님의 말씀을 따라 우리의 삶이 변화되고 하나님께 기쁨의 열매를 맺는 우리가 되도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้ชีวิตของเราเปลี่ยนไปตามพระวจนะของพระองค์และให้ชีวิตของเราเป็นชีวิตที่เกิดผลมากด้วยเถิด 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับพระเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 함께 성경 찾겠습니다. เราจะเปิดดูพระคัมภีร์ด้วยกันนะคะ 사무엘상 12장 9절 말씀입니다. 1 ซามูเอลบทที่ 12 ข้อที่ 9 ค่ะ 사무엘상 12장 9절 말씀을요. 이 붉게 표시된 부분만 함께 두 번 읽겠습니다. 1 ซามูเอลบทที่ 12 ข้อที่ 9 เราจะอ่านแค่ตัวหนังสือสีแดงด้วยกัน2รอบค่ะ แต่พวกเขาลืมพระยาเวห์พระเจ้าของพวกเขา แต่พวกเขาลืมพระยาเวห์พระเจ้าของพวกเขา 그들이 그 하나님 여호와를 잊은지라. 지난 시간 우리는요. 이 마지막 사사 이 사무엘상에 기록되어 있는 마지막 사세에 대해서 함께 배웠었습니다. เมื่อครั้งก่อนนะคะเราได้เรียนรู้เกี่ยวกับผู้วินิจฉัยคนสุดท้ายกันไปแล้วก็คือซามูเอลค่ะ 우리 사사기에는 총 12명의 사사의 이야기가 기록되어 있고 또 사무엘상에도 2명의 사사가 관한 이야기가 기록이 되어 있습니다. ในหนังสือผู้วินิจฉัยนะคะจะมีบันทึกเกี่ยวกับเรื่องราวของผู้วินิจฉัยอยู่12ท่านส่วนใน1ซามูเอลนะคะจะบันทึกเกี่ยวกับผู้วินิจฉัยอยู่2ท่านค่ะ 이 사무엘상에 나오는 두 사사 바로 엘리와 그리고 사무엘입니다. ผู้วินิจฉัยที่ถูกบันทึกอยู่ใน1ซามูเอลนะคะก็คือเอลีชากับซามูเอลค่ะ 엘리와 사무엘입니다. ขออภัยค่ะเอลีกับซามูเอลค่ะ 그리고 이 사무엘상에 왕들의 이야기가 기록이 되어 있습니다. และยังมีเรื่องราวเกี่ยวกับกษัตริย์บันทึกเอาไว้ด้วยค่ะ 우리 왕하면 생각나는 왕 바로 다윗 왕과 또 솔로몬 왕이 있습니다. ถ้าเรานึกถึงกษัตริย์ในพระคัมภีร์นะคะเราก็จะนึกถึงดาวิดกับซาโลมอนค่ะ 그런데 이스라엘의 첫 번째 왕은요. 초대 왕은 사울이었습니다. แต่ว่ากษัตริย์องค์แรกของอิสราเอลก็คือซาอูลค่ะ 오늘 말씀의 주제는요. 바로 사울 왕, 초대 왕 사울 왕의 이 불순종입니다. วันนี้หัวข้อวจนะนะคะคือการไม่เชื่อฟังของกษัตริย์ซาอูลค่ะ 이 사무엘 상은요. 이 사사 시대가 지나고 이제 왕들이 다스리는 왕정 시대로 넘어가는 그 과정이 기록되어 있습니다. พระคัมภีร์1ซามูเอลนะคะบรรยายให้เห็นถึงกระบวนการที่อิสราเอลก้าวผ่านจากยุคผู้นิจฉัยเข้าสู่ยุคกษัตริย์ค่ะ 우리 이 사사기는요. 이 하나님께 묻자와 가로되 이 하나님께 물으면서 이 시작이 되었습니다. ในยุคของผู้นิจฉัยนะคะจะเริ่มต้นด้วยการทูลถามพระยาเวห์อยู่เสมอค่ะ 그런데 이 사사기의 마지막은 사람이 각각 그 소견에 옳은 대로 행하였더라. 자기 소견대로 옳은 대로 그 소견에 옳은 대로 살아가다가 이 사사기가 끝이 나죠. แต่ว่าในตอนจบของยุคผู้วินิจฉัยนะคะค่อยๆกลายเป็นยุคที่ประชาชนไม่ทูลถามพระเจ้า ผู้ทรงเป็นกษัตริย์ของพวกเขาอีกต่อไปดำเนินชีวิตตามความเห็นชอบของตนเองว่าถูกต้องจนในที่สุดก็พากันหลงลืมพระเจ้าของตนเองไปหมดค่ะ 자기 소견에 옳은 대로 행하다가요. 그러다가
하나님을 잊어버리는 데까지 이르게 된 것입니다. ในขณะที่ใช้ชีวิตทำตามที่ตนเองเห็นชอบนะคะ พวกเขาก็ลืมพระยาเวห์พระเจ้าของพวกเขาค่ะ 그래서 우리가 좀 전에 읽은 말씀대로 그들이 그 하나님 여호와를 잊은지라라고 이 사무엘상 12장에는 기록이 돼 있는 거예요. ตามพระชนะที่เราเพิ่งอ่านไปเมื่อสักครู่นะคะมีบันทึกไว้อยู่ใน1ซามูเอลบทที่12ข้อที่9แต่พวกเขาลืมพระยาเวห์พระเจ้าของพวกเขา 그들이 그 하나님 여호와를 잊은지라. พวกเขาลืมพระยาเวห์พระเจ้าของพวกเขา 이 사사 시대의 이스라엘은요, 이 하나님이 통치하는 나라에서 왕이신 여호와를 잊어버린 나라, 바로 그런 나라가 돼버린 겁니다. ในยุคผู้วินิจฉัยอิสราเอลจากชนชาติที่อยู่ใต้การปกครองของพระเจ้า ได้กลายมาเป็นชนชาติที่หลงลืมพระยาเวห์ผู้ทรงเป็นกษัตริย์ของตนค่ะ 이 이스라엘 백성들은요, 이 하나님 중심으로 살아가고 있다가 이제 자기 중심으로 이 살아가기 시작한 겁니다. จิตใจของประชาชนอิสราเอลนะคะเปลี่ยนจากพระเจ้าเป็นศูนย์กลางกลายเป็นตัวเองเป็นศูนย์กลางค่ะ 하나님이 기뻐하시는 것이 무엇인지 하나님이 기뻐하시는 삶을 살아가는 것이 아니라 이제 자신의 기쁨 자기를 위해서 살아가고 있는 겁니다. พวกเขาไม่ได้ดำเนินชีวิตตามแบบที่พระเจ้าทรงพอพระทัยแต่กลับทำในสิ่งที่ตนเองพอใจและอยากทำแทนค่ะ 이 불순종, 그 불순종의 고리가 이 끊어지지 못하고 수없이 반복될 때 그랬을 때 결국 그들의 영적인 상태는 아주 심각해져 갖고 결국 그들은요 이 여호와를 잊은 백성이 된 것입니다. เมื่อพวกเขาไม่สามารถตัดวงจรแห่งการไม่เชื่อฟังได้และทำผิดซ้ำแล้วซ้ำเล่าสภาพฝ่ายวิญญาณของพวกเขาก็ยิ่งเลวร้ายลงเรื่อยๆจนถึงขั้นหลงลืมพระยาเวห์พระเจ้าของตนค่ะ 그리고 결국은 그들이요 눈에 보이는 왕을 구했습니다. 그것은 여호와를 잊은 것에서 끝난 것이 아니라요 여호와를 버리는 데까지 이른 것이에요. และเมื่อสภาพฝ่ายวิญญาณตกต่ำถึงจุดที่ร้ายแรงที่สุดพวกเขาจึงขอให้มีกษัตริย์ที่เป็นมนุษย์ ให้พวกเขาแล้วก็พวกเขาไม่ได้แค่ลืมพระยาเวห์เท่านั้นนะคะ แต่พวกเขาละทิ้งพระเจ้าค่ะ 우리 사무엘상 8장 7절입니다. 1ซามูเอลบทที่8ข้อที่7ค่ะ 사무엘상 8장 7절 1ซามูเอลบทที่8ข้อที่7ค่ะ 같이 읽겠습니다. เราจะอ่านด้วยกันนะคะ และพระยาเวห์ทรงตอบซามูเอลว่าจงฟังเสียงประชาชนในเรื่องที่พวกเขาพูดกับเจ้า เพราะว่าพวกเขาไม่ได้ละทิ้งเจ้า แต่พวกเขาละทิ้งเราไม่ให้เราเป็นกษัตริย์เหนือพวกเขา 그들이 너를 버림이 아니요 나를 버려 자기들의 왕이 되지 못하게 함이니라. 하나님께서 말씀하셨습니다. พระเจ้าตรัสนะคะว่าเพราะว่าพวกเขาไม่ได้ละทิ้งเจ้า แต่พวกเขาละทิ้งเราไม่ให้เราเป็นกษัตริย์เหนือพวกเขา 이스라엘 백성들이 다른 왕을 구하고 원했던 것은 이 결과적으로는요 이 하나님을 버린 게 되는 거예요. การที่ชาวอิสราเอลนะคะขอกษัตริย์ที่เป็นมนุษย์ที่ไม่ใช่พระเจ้าค่ะคือผลก็คือพวกเขาละทิ้งพระเจ้าค่ะ 여러분 생각해 보세요. 이 한 남편이 결혼한 남편이 나에게 다른 아내를 나에게 주소서 나에게 달라라고 말하는 것은요. 지금 나와 함께 살고 있는 아내를 어떻게 하겠다는 겁니까? ทุกคนลองคิดดูนะคะถ้ามีคู่แต่งงานอยู่คู่หนึ่งค่ะสามีขอภรรยาของตัวเองว่าขอให้มีภรรยาอีกคนหนึ่งภรรยาที่เป็นคนแรกค่ะจะรู้สึกยังไงคะ 그 어떻게 하겠다는 거예요? 그 처음 있었던 그 아내를 버리겠다는 거죠. เท่ากับว่าสามีคนนั้นนะคะละทิ้งภรรยาคนแรกไปใช่ไหมคะ 예, 이스라엘 백성들이 하나님을 버리고 그리고 이 새로운 왕을 원한 것입니다. พวกชาวอิสราเอลนะคะละทิ้งพระเจ้าผู้ทรงเป็นกษัตริย์ของพวกเขาและต้องการกษัตริย์ที่เป็นมนุษย์แทนค่ะ 예, 이 내용이요 어쩌면 사무엘상에서 가장 중요한 내용입니다. 이스라엘 백성이 하나님을 버린 것 이것이요 이 사무엘상에서 가장 중요한 내용일 겁니다. การละทิ้งพระเจ้านะคะนี่คือเหตุการณ์สำคัญที่สุดเหตุการณ์หนึ่งในพระคัมภีร์1ซามูเอลค่ะ 우리에게 왕을 달라 우리에게 왕을 달라 이스라엘 백성들이요 그렇게 원했습니다. ชาวอิสราเอลนะคะทูลขอว่าขอทรงแต่งตั้งกษัตริย์ให้เราเถิดขอทรงแต่งตั้งกษัตริย์ให้เราเถิด 그런데 이스라엘 백성들도요
이 자기들에게도 그럴 만한 이유가 있고 또 자기들도 그럴 만한 명분이 있다라고 이 생각을 했어요. แม้ว่าอิสราเอลจะละทิ้งพระเจ้าผู้ทรงเป็นกษัตริย์ของตน แต่พวกเขาก็มีเหตุผลและข้ออ้างของตนเองที่เขาขอกษัตริย์ที่เป็นมนุษย์ค่ะ 이 부부가 헤어질 때도 이 부부가 이혼할 때도요. 이 그만한 이유가 다 있죠. 이유가 있으니까 헤어진다고 말하는 겁니다. คนที่เรื่องเล่าของสามีเมื่อสักครู่ก็เหมือนกันค่ะที่จะขอให้มีภรรยาอีกคนหนึ่งก็คือเขาก็คงมีเหตุผลที่อยากจะเลิกรากับภรรยาของเก่าค่ะ 자, 우리 사무엘상 8장을 보고 있는데요. 3절을 보도록 하겠습니다. เรากำลังดูอยู่ใน1ซามูเอลนะคะเราจะไปดูบทที่8ข้อที่3ค่ะ 제가 읽어드리겠습니다. เดี๋ยวจะอ่านให้ก่อนนะคะ 이스라엘 백성들이 왜 우리에게는 인간 왕이 필요한지 그 이유를 그 명분을 이 말하고 있는 부분입니다. คือจะเป็นเหตุผลนะคะที่ว่าทำไมชาวอิสราเอลถึงอยากที่จะขอกษัตริย์ที่เป็นมนุษย์ค่ะ 그 아들들이 이 아들들은요. 바로 이 사무엘의 아들이었습니다. แต่พวกบุตรชายของท่านในที่นี้นะคะก็คือของซามูเอลค่ะ 그 아들들이 그 아비의 행위를 따르지 아니하고 이를 따라서 뇌물을 취하고 판결을 굽게 하니라. แต่พวกบุตรชายของท่านไม่ได้ดำเนินตามอย่างชีวิตของท่าน พวกเขาบิดเบือนไปหารายได้ที่ผิด รับสินบนและบิดเบือนความยุติธรรม 그리고 5절입니다. ข้อที่5ค่ะ 그에게 이르되 보소서 당신은 늙고 당신의 아들들은 당신의 행위를 따르지 아니하니 열방과 같이 우리에게 왕을 세워 우리를 다스리게 하소서 한지라. และพูดกับท่านว่าดูเถิดท่านชราแล้ว และพวกบุตรของท่านไม่ได้ดำเนินตามอย่างชีวิตของท่าน บัดนี้ขอท่านได้ตั้งพระราชาให้วินิจฉัยพวกเราอย่างประชาชาติทั้งปวงเถิด 그들에게도 이유가 있었습니다. การที่พวกเขาขอกษัตริย์นะคะพวกเขามีเหตุผลค่ะ 아니 사무엘 당신은 늙었지 않습니까? เขาพูดกับซามูเอลว่าท่านจะมีชีวิตอยู่ได้อีกสักเท่าไหร่ 당신이 하나님의 일을 하기에는 나이가 너무 많습니다. 은퇴하실 때가 됐지 않습니까? ท่านแก่ชรามากแล้ว ท่านสมควรที่จะหยุดรับใช้พระเจ้าได้แล้ว 예, 사무엘은 늙었습니다. ซามูเอลแก่ชราแล้วค่ะ 이스라엘 백성들은 당신이 살면 얼마나 살겠습니까? 후계자를 세워야 되지 않겠냐 예, 하는 거죠. พวกเขาจึงพูดกับซามูเอลว่าท่านจะมีชีวิตอยู่ได้อีกสักเท่าไรควรแต่งตั้งผู้สืบตำแหน่งไว้ไม่ดีกว่าหรือ 새로운 후계자를 세워야 되는데 당신 아들들은 어떻습니까? 이 당신 아들들은 바르지 않습니다. 말하는 거예요. คือถึงแม้ว่าควรจะแต่งตั้งผู้สืบตำแหน่งไว้ใช่ไหมคะแต่ว่าบุตรชายของซามูเอลนะคะดำเนินชีวิตไม่ดีค่ะ 이 두 아들은 이 당신의 행위를 따르지 않습니다. 이익을 쫓아 이 뇌물을 받고 그리고 이 판결을 굽게 하고 있다 이렇게 말하는 거예요. พวกเขากำลังพูดว่าพวกบุตรของท่านไม่ได้ดำเนินตามอย่างชีวิตของท่าน แต่แสวงหาผลประโยชน์รับสินบนและบิดเบือนความยุติธรรม 그리고 세 번째 이유는 아니 다른 나라는 다 왕이 있지 않냐? 다른 나라 다 왕이 있는데 왜 우리는 왕이 없습니까? 다른 나라처럼 우리도 왕이 있게 하소서 이렇게 이 세 가지 이유를 든 것입니다. และเหตุผลที่3นะคะเพราะประเทศอื่นๆมีกษัตริย์ที่มองเห็นได้ด้วยตา แต่ทำไมประเทศของเราชนชาติของเราถึงไม่มีกษัตริย์เหมือนกับพวกเขา 말합니다. 우리에게 왕을 세워 우리를 다스리게 하소서. พวกเขาก็เลยพูดว่าขอท่านได้ตั้งพระราชาให้วินิจฉัยพวกเรา 여러분, 이 다른 나라에 왕이 있었습니다. เพราะค่ะประเทศอื่นมีกษัตริย์ค่ะ 이스라엘은 왕이 없었습니까? แต่ว่าประเทศอิสราเอลไม่มีกษัตริย์เหรอคะ 이스라엘의 왕은 누구십니까? กษัตริย์ของชาวอิสราเอลคือใครคะ 브라자. 바로 이스라엘의 왕은 하나님이시잖아요. กษัตริย์ของอิสราเอลนะคะคือพระเจ้าค่ะ 왕 대신 하나님께서 이스라엘이 그 애굽에서 고통받고 있을 때 그 고통 가운데서 그 하나님이 그들을 건져내 주셨잖아요. พระเจ้าผู้ทรงเป็นกษัตริย์ทรงอยู่กับอิสราเอลเสมอคอยช่วยเหลือพวกเขาเสมอตอนที่ชาวอิสราเอลทนทุกข์อยู่ที่อียิปต์พระองค์ก็ทรงช่วยพวกเขาออกมาค่ะ 그 하나님께서 그 40년 광야길 그 힘들고 어려운 그 길 가운데
함께 해주셨잖아요. และในตอนที่ชาวอิสราเอลนะคะทุกข์ยากลำบากอยู่ในถิ่นทุรกันดาร40 ปี พระเจ้าก็ทรงสถิตอยู่กับพวกเขาคอยช่วยเหลือเขาอยู่เสมอค่ะ 이스라엘 백성들이 추울 때는 불기둥으로 더울 때는 구름 기둥으로 이스라엘을 보호해 주셨습니다. พระองค์นะคะทรงปกป้องชาวอิสราเอลด้วยเสาเมฆและเสาเพลิงค่ะ 그리고 이스라엘 백성들이 배고프지 않도록 만나와 메추라기로 그들을 먹이셨잖아요. และเพราะว่าเพื่อที่จะไม่ให้ชาวอิสราเอลหิวโหยนะคะพระองค์ก็ทรงมอบมานาและนกคุ้มให้พวกเขาได้กินค่ะ 이스라엘 백성들이 가나안 땅으로 가는데 이 길이 없는 그곳에 길을 만들어 주셨습니다. 바다의 길을 만드시고 광야의 길을 만드셔서 이스라엘 백성들이 가나안으로 갈 수 있도록 도와주셨잖아요. และเพื่อที่จะให้ชาวอิสราเอลนะคะไปที่ดินแดนคานาอันแห่งพันธสัญญาได้พระองค์ก็ทรงแหวกทะเลแดงเปิดทางให้พวกเขาเดินผ่านไปได้ค่ะ 이스라엘 백성들이 요단강을 건너서 약속한 그 가나안 땅에 살고 있는 가나안 백성들을 쫓아내기까지 하나님이 이스라엘 백성들과 늘 함께 하시고 그들을 통치하셨잖아요. และพระองค์ทรงช่วยให้พวกเขาข้ามผ่านแม่น้ำจอร์แดนไปได้ และไล่ประชาชนทั้งหลายที่อยู่ในคานาอันออกไปให้พวกเขาพระองค์ทรงสถิตอยู่กับชาวอิสราเอลเสมอค่ะ 여러분 한번 돌아보세요. ทุกคนลองคิดทบทวนดูค่ะ 하나님께서 이스라엘을 버리신 적이 있습니까? มีตอนไหนที่พระเจ้าทรงทอดทิ้งชาวอิสราเอลไหมคะ 광야에서도 함께 하셨습니다. พระองค์ทรงสถิตอยู่ด้วยแม้ในถิ่นทุรกันดารค่ะ 홍해 바다 그 급박한 상황 속에서도 함께 하셨습니다. ในสถานการณ์หน้าสิวหน้าขวานที่หน้าทะเลแดงนะคะพระองค์ก็ทรงสถิตอยู่กับพวกเขาค่ะ 이스라엘의 전쟁 그 가나안 전쟁 가운데서도 하나님께서 함께 하셨습니다. ในสงครามที่แผ่นดินคานาอันนะคะพระองค์ก็ทรงสถิตอยู่กับพวกเขาค่ะ 여러분 사무엘이 중요한 사람이 아니고 하나님이 중요한 분이잖아요. 사무엘이 중요한 것이 아니고 하나님이 중요하시잖아요. จุดศูนย์กลางค่ะไม่ได้หรือว่าความสำคัญไม่ได้อยู่ที่ซามูเอลแต่อยู่ที่พระเจ้าใช่ไหมคะ 근데 이스라엘 백성들은 지금 누구를 보고 있습니까? แต่ตอนนี้ชาวอิสราเอลอะค่ะกำลังมองดูอยู่ที่ใครค่ะ 하나님을 보고 있습니까? 사람을 보고 있습니까? มองดูอยู่ที่พระเจ้าหรือมองดูที่มนุษย์ค่ะ 사람을 보고 있잖아요. มองดูมนุษย์อยู่ค่ะ 항상 함께 하시는 하나님이 아니라 늙은 사무엘을 보고 온전치 못한 사무엘의 자식들 아들들을 보고 있잖아요. พวกเขานะคะไม่ได้มองดูที่พระเจ้าที่ทรงสถิตอยู่กับพวกเขาเสมอ แต่กลับไปดูซามูเอลที่แก่ชราแล้ว แล้วก็มองดูไปจนถึงบุตรชายของซามูเอลที่กระทำไม่ดีค่ะ 하나님을 보지 않고 다른 나라는 어떻게 하고 있나 이 주변의 나라들을 보고 있는 겁니다. ไม่ได้มองดูที่พระเจ้าแต่มองดูว่าประเทศอื่นเขาเป็นกันยังไงอะไรยังไงค่ะ 온통 하나님께 물어보지도 않고 온통 하나님을 보지도 않고요. 온통 육신적인 것만 보고 있는 거예요. พวกเขานะคะไม่ได้มองดูที่พระเจ้าอย่างสมบูรณ์แต่กลับไปดูทางสิ่งด้านเนื้อหนักร่างกายแทนค่ะ 여러 가지 이유를 대었지만 결국은 자기 뜻대로 자기 소견대로 살고 싶어서요. 결국은 하나님을 거절하는 것입니다. มีเหตุผลมากมายนะคะที่เขาอยากได้กษัตริย์แต่สุดท้ายแล้วสิ่งที่พวกเขาอยากได้ที่สุดก็คืออยากใช้ชีวิตตามความต้องการและความเห็นชอบของตนเองจนสุดท้ายพวกเขาจึงได้ปฏิเสธพระเจ้าค่ะ 우리에게 왕을 세워 우리를 다스리게 하소서. ขอท่านได้ตั้งพระราชาให้วินิจฉัยพวกเรา 이 사춘기 자녀가요. 자신을 위해 모든 것을 헌신하며 살아온 엄마에게 이 엄마가 나한테 준 거 뭐 있어? 사춘기 이 자녀들이 어머니한테 그런 말 할 때 있죠? เรื่องราวนี้นะคะเปรียบได้เหมือนกับวัยรุ่นคนหนึ่งพูดกับแม่ที่ทุ่มเททุกอย่างเพื่อตัวเขาว่าแม่ได้ทำอะไรเพื่อหนูบ้าง 옆집 엄마는 누구 엄마는 이렇게 말하는 것처럼요. 하나님은 더 이상 우리의 왕이 아닙니다. 하나님은 더 이상 우리의 왕이 될 수 없습니다. 라고 하고 있는 거예요. เหมือนกับพูดว่าแม่คนนู้นเขาทำอย่างนู้นแม่คนนั้นก็ทำอย่างนี้คือชาวอิสราเอลนะคะไม่ยอมให้พระเจ้าสามารถเป็นกษัตริย์ของพวกเขาได้อีกต่อไปค่ะ 이스라엘 백성들의 이 말은요. 우리는 하나님 말고 인간 왕을 원한다라는 이 선언이고 선포인 겁니다. เราต้องการกษัตริย์ที่เป็นมนุษย์ไม่ใช่พระเจ้านี่คือการประกาศอย่างเป็นทางการและเป็นการเรียกร้องที่บังอาจมากของอิสราเอลค่ะ
왕을 인간 왕을 달라고 요구하는 그 하나님의 반응, 그 반응이요. 이 8장 6절에 기록이 되어 있습니다. เราจะมาดูการตอบสนองของพระเจ้าใน1ซามูเอลบทที่10บทที่8ข้อที่6ค่ะ 8장 6절입니다. 6절, 7절입니다. 1ซามูเอลบทที่8ข้อที่6และ7ค่ะ 우리에게 왕을 주어 우리를 다스리게 하라. ถ้อยคำที่พวกเขาพูดว่าขอตั้งพระราชาให้วินิจฉัยเราทั้งหลาย 이스라엘 백성들이 이렇게 요구하니까요. 이 사무엘이 기뻐하지 않습니다. การที่ชาวอิสราเอลขอร้องแบบนี้นะคะทำให้ซามูเอลไม่พอใจค่ะ 왜 기뻐하지 않았을까요? ทำไมซามูเอลไม่พอใจคะ 이스라엘 백성들이 나를 거역하는구나, 나 사무엘을 거역하는구나, 이것 때문에 기쁘지 않았을까요? เป็นเพราะว่าซามูเอลรู้สึกว่าชาวอิสราเอลกำลังมากดดันมาข่มเหงตัวเองอยู่เขาเลยไม่พอใจใช่เหตุผลนี้ไหมคะ 아닙니다. ไม่ใช่ค่ะ 이것은 사무엘을 거부하는 게 아니고 하나님을 버리고 있는 행위이기 때문에 그래요. เพราะว่าการกระทำนี้ไม่ได้เป็นเพราะพวกเขาปฏิเสธซามูเอลแต่พวกเขาเป็นการกระทำที่ชาวอิสราเอลกำลังละทิ้งพระเจ้าค่ะ 자, 하나님이 말씀하십니다. ตรงนี้คือพระเจ้าตรัสนะคะ 여호와께서 사무엘에게 이르시되 백성이 내게 한 말을 다 들으라. 그들이 너를 버림이 아니요 나를 버려 자기들의 왕이 되지 못하게 함이니라. และพระยาเวห์ทรงตอบซามูเอลว่าจงฟังเสียงประชาชนในเรื่องที่พวกเขาพูดกับเจ้า เพราะว่าพวกเขาไม่ได้ละทิ้งเจ้า แต่พวกเขาละทิ้งเราไม่ให้เราเป็นกษัตริย์เหนือพวกเขา 하나님은 인간이 끝까지 고집하실 때요. 인간이 끝까지 고집할 때 그래 한번 해봐라. 막지 않으시기도 합니다. แม้มนุษย์รู้พระประสงค์ของพระเจ้าแต่ก็ยังจะดื้อรั้นต่อไป พระเจ้าก็จะไม่ขัดขวางพวกเขาค่ะ 아니 사랑하면 막아주셔야죠. แต่ว่าถ้ารักก็จะต้องขัดขวางใช่ไหมคะ 하나님은요, 이 사랑이십니다. พระเจ้าทรงเป็นความรักค่ะ 하나님은 사랑이시고 하나님은 그 사랑의 대상인 사람을 사랑하십니다. พระเจ้าทรงเป็นความรักและมนุษย์คือเป้าหมายแห่งความรักของพระเจ้าค่ะ 여러분 사랑은요 강압이나 강제가 될 수 없습니다. ทุกคนคะความรักไม่ใช่สิ่งที่ถูกบังคับให้รักได้และแต่เป็นสิ่งที่ได้มาด้วยความอิสระค่ะ 이 사랑은 자유가 있기 때문에 가능한 거죠. ความรักนะคะจะต้องรักด้วยอิสระที่เราอยากจะรักค่ะ 하나님께서 이 사람에게 자유를 주셨다고 해서 하나님이 사람을 포기하시는 건 아닙니다. พระ 하나님께서 사람에게 그러면 한번 너의 뜻대로 해봐라라고 하셨다고 해서 사람을 포기하신 것은 아닙니다. คือพระเจ้านะคะผู้ทรงเป็นความรักผู้ทรงมอบอิสระให้กับมนุษย์ พระองค์จึงไม่ขัดขวางและก็ยอมให้มนุษย์ทำตามใจตัวเองค่ะ 그들이 돌이킬 수 있는 구원의 길을 열어두시는 겁니다. แต่ว่าพระเจ้าจะไม่ทอดทิ้งพวกเขาพระองค์ทรงคอยเปิดทางแห่งความรอดให้พวกเขาหันกลับใจมาได้ค่ะ 이 에덴 동산에서 아담이 이 선악과를 선택해서 따먹게 됐죠. ในเหตุการณ์สวนเอเดนนะคะอาดัมก็คือกินผลแห่งรู้ดีถึงรู้ชั่วที่พระเจ้าห้ามกินค่ะ 하지만 하나님께서는 그렇게 죄를 지은 그들을 버리신 게 아니고 그들이 돌이킬 수 있도록 그들이 구원받을 수 있는 길 바로 두 번째 아담 예수 그리스도를 준비해 놓으셨습니다. แต่ถึงแม้ว่าอาดัมจะทำผิดทำบาปต่อพระเจ้าแบบนั้นนะคะแต่พระเจ้าก็ไม่ได้ทอดทิ้งพวกเขาพระองค์จึงเตรียมทางแห่งความรอดก็คืออาดัมที่สองส่งมาให้มนุษย์เราก็คือพระเยซูค่ะ 하지만요 이 잘못된 선택에는요 이 책임을 낳는다는 이 교훈을 우린 받아야 됩니다. แต่ว่าเราจะต้องได้รับบทเรียนนะคะก็คือถ้าเลือกผิดพลาดความผิดพลาดนั้นจะนำมาซึ่งความรับผิดชอบค่ะ 하나님께서는 시행착오를 통해서 이 사람의 잘못을 깨닫게 하시고 그리고 돌이키게 하시는 거예요. ผ่านความผิดพลาดและประสบการณ์เหล่านั้นพระเจ้าจะทำให้พวกเขาตระหนักถึงการที่เราเลือกผิดค่ะ 그래서 이스라엘은 이 눈에 보이는 그 인간 왕을 통해서요 이 평안 안정과 이 질서를 원했지만 결국은요 그것으로 인해서
오히려 억압과 그리고 큰 후회가 오게 됩니다. อิสราเอลต้องการความมั่นคงและระเบียบผ่านกษัตริย์มนุษย์ที่มองเห็นได้ด้วยตา แต่สิ่งนั้นกลับนำมาซึ่งความกดขี่ข่มเหงและความเสียใจในท้ายที่สุดค่ะ 우리도 우리 시대에도 지금도 마찬가지입니다. ในยุคของเราเองก็เป็นเหมือนกันค่ะ 우리가 하나님의 뜻을 알고도요 끝까지 고집하면 계속해서 고집하면요 그러면 너의 뜻대로 해봐라 이렇게 하시는 거죠. แม้ว่าพวกเราจะรู้พระประสงค์ของพระเจ้าแต่ยังดื้อรั้นจะทำบางสิ่งจนถึงที่สุดนะคะพระเจ้าจะตรัสว่าได้งั้นลองทำตามที่เจ้าอยากทำดู 너 고집대로 해봐라 그러는 거예요. ลองทำตามสิ่งที่เจ้าอยากจะดื้อรั้นดู 그런데 그 일을 통해서요 결국은 그 시행착오를 통해서 실패를 경험하게 되잖아요. และเมื่อเราประสบกับการลองผิดลองถูกในสิ่งนั้น เราก็ล้มเหลวใช่ไหมคะ 하나님을 버리는 것 그것이 얼마나 큰 잘못이라는 것을요 잘못된 결정이라는 것을 이 철저하게 깨닫게 하시는 겁니다. การที่เราเลือกละทิ้งพระเจ้านะคะพระเจ้าจะทำให้เราตระหนักอย่างถ่องแท้ว่ามันเป็นการตัดสินใจที่ผิดพลาดค่ะ 자 하나님은요 이스라엘 백성들 그들이 원하는 대로 그들에게 이 왕을 주십니다. และพระเจ้านะคะได้ประทานกษัตริย์ให้กับชาวอิสราเอลเพื่อตอบสนองต่อคำร้องขอของพวกเขาค่ะ 이것은요 진짜 이 버려진다는 것 정말 슬픈 거잖아요. ถ้าถูกทอดทิ้งนะคะมันเป็นเรื่องที่เศร้าใจมากค่ะ 나는 그대로 사랑하고 있는데 그는 나를 버렸다. 하나님의 마음이 얼마나 아프셨을까요? พระเจ้านะคะทรงรักเราจนถึงที่สุดแต่ในท้ายที่สุดคนที่พระเจ้ารักกลับละทิ้งพระองค์พระองค์จะเสียพระทัยมากแค่ไหนคะ 자, 그 이스라엘 백성들에게 하나님이 첫 번째 왕, 이 첫 번째 왕인 사울, 그 사울을 이스라엘 백성들에게 이제 허락합니다. พระเจ้านะคะได้ทรงประทานกษัตริย์องค์แรกให้อิสราเอลซึ่งก็คือซาอูลค่ะ 이 사울은 어떤 사람이었을까? คิดว่าซาอูลจะเป็นคนแบบไหนคะ 이 사울은요 정말 매력 덩어리였어요. 아주 매력적인 사람이었습니다. ซาอูลนะคะเป็นคนที่มีเสน่ห์แล้วก็สมบูรณ์แบบมากค่ะ 저의 얘기가 아니라 성경이 그렇게 말하고 있습니다. ไม่ใช่คำพูดจากอาจารย์นะคะแต่มีบันทึกไว้ในพระคัมภีร์ค่ะ 자, 여기 보겠습니다. เราจะมาดูด้วยกันค่ะ 이 사울은요 이 육체적으로 아주 이 뛰어난 조건을 가지고 있는 사람이었어요. ซาอูลนะคะเป็นคนที่มีความโดดเด่นด้านร่างกายค่ะ 여러분은 키 큰 남자가 좋습니까? 아니면 잘생긴 남자가 좋습니까? สำหรับทุกคนแล้วอะค่ะ ผู้ชายสูงกับผู้ชายหน้าตาดี ทุกคนเลือกอันไหนคะ 어떤 게 좋아요? 잘생긴 러막한 사람이 좋아요? 키 큰 사람이 좋아요? ชอบผู้ชายสูงหรือว่าผู้ชายหน้าตาดีคะ 키 크고 잘생긴 사람이 좋죠? สูงด้วยหน้าตาดีด้วยดีกว่าใช่ไหมคะ 네, 욕심꾸러기들이네요. ค่อนข้างมีความโลภนะคะ 그런데요, 이 사울이 그런 사람이었습니다. แต่ว่าซาอูลนะคะเป็นคนแบบนั้นเลยค่ะ 자, 사무엘상 9장 2절입니다. 1 ซามูเอลบทที่ 9 ข้อที่ 2 ค่ะ 이 기스는 바로 사울의 아버지의 이름이에요. ถ้ามีบุตรชายคนหนึ่ง 기스, 기스. แทบ 이 기스가 있는데 그에게는 아들이 있습니다. คือคีดนะคะมีบุตรชายค่ะ 그 아들의 이름이 바로 사울이었어요. บุตรชายของคีดนะคะก็คือซาอูลค่ะ 그 이름은 사울이요 준수한 소년이라. 이 준수하다는 것은요, 잘생겼다. 이 나짜디, หน้าตาดี 나따디, 이 잘생겼다 이런 뜻이에요. ซาอูลเป็นหนุ่มใหญ่รูปงามก็คือเป็นคนหน้าตาดีค่ะ 근데 얼마나 잘생겼어요? รูปงามหรือว่าหน้าตาดีขนาดไหนคะ 이스라엘 자손 중에 그보다 더 준수한 자가 없고 제일 잘생겼습니다. ไม่มีชายใดในหมู่คนอิสราเอลที่จะงามกว่าเขา 우리 태국에서 제일 잘생긴 사람은 누구예요? ที่ประเทศไทยคนที่หล่อที่สุดในประเทศคือใครคะ 저는 잘 모르지만 있겠죠. ถึงแม้ว่าเราจะไม่รู้แต่ว่าก็คงจะมีใช่ไหมคะ 그리고 이 사울의 키는요 모든 백성보다 어깨 위는 더하더라 돼 있습니다. เขาสูงกว่าประชาชนทั้งหมดตั้งแต่บ่าขึ้นไป
보니까요, 이 키도 클 뿐 아니라 이 키도 크죠? 여기 다 남자들이 작잖아요. 사울이 제일 큰데 크기만 한 게 아니라 여기 있는 사람 중에 제일 큰데 크기만 할 게 아니라 또 너무 준수했다. 가장 준수한 사람이었습니다. ก็คือไม่ได้สูงธรรมดานะคะ แต่สูงกว่าคนทั่วไปนะคะ ตั้งแต่บ่าขึ้นไปค่ะ 이렇게 아마 딱 만나면은요, 왕으로서 위험이 느껴졌을 것 같아요. 키가 크니까 왕으로서 위험이 느껴지고 이 생긴 것도 이 가볍게 생긴 게 아니라 잘 생겨서요, 왕으로서 믿음이 갔을 것 같아요. คือถ้าได้เป็นกษัตริย์อะค่ะก็จะดูหน้าเกรงขามใช่ไหมคะเป็นกษัตริย์ที่หน้าเกรงขามแล้วก็มีหน้าตาดีด้วยก็จะเป็นหน้าเป็นตาค่ะถ้าได้เป็นกษัตริย์ 그리고 그 아버지의 이름이 기스라고 했죠. แล้วก็บิดาของซาอูลนะคะชื่อว่าคีสค่ะ 9장 1절입니다. ในซามูเอลบทที่9ข้อที่1ค่ะ 이 기스였습니다. ชื่อคีสค่ะ 제가 읽어드립니다. เดี๋ยวจะอ่านให้นะคะ 베냐민 지파에 기스라 이름하는 유력한 사람이 있으니 그는 아비엘의 아들이요 스롤의 손자요 베고랏의 증손이요 아비아의 현손이라 베냐민 사람이더라. มีชายเผ่าเบนยามินคนหนึ่งชื่อคีสบุตรของอาบีเอลผู้เป็นบุตรของเซโรบุตรของเบโครัตบุตรของอาฟิยาชายเผ่าเบนยามินเป็นคนมั่งมี 베냐민 지파에 있었던 기스는요 보니까 유력한 사람 곧 부자였던 겁니다. คีสนะคะชายเผ่าเบนยามินเป็นคนมั่งมีหรือก็เป็นคนร่ำรวยนั่นเองค่ะ 이 잘생기고 키는 큰데 이 가난하면은 또 어렵잖아요. คือถ้าจะให้ทั้งหล่อทั้งสูงทั้งรวยด้วยนะคะในคนคนหนึ่งยากใช่ไหมคะที่จะหาคนแบบนี้ได้ 그런데 이 기스는요, 이 잘생기고 키만 큰 게 아니라 또 잘 사는 집안의 사람이었던 거예요. 유력한 집안의 사람이었습니다. คีสนะคะเป็นคน 잘생기고 키 크고 부잣집의 아들이었어요. ก็ซาอูลนะคะเป็นบุตรของคีสซึ่งเป็นคนมั่งมีซาอูลนะคะไม่ได้แค่หล่อเหลาไม่ได้แค่สูง แต่ว่าเกิดมาในครอบครัวที่เป็นคนมั่งมีด้วยค่ะ 여러분, 그런데 그렇기만 하면 왕하기 힘들겠죠? 성품도 좋아야 될 겁니다. ถ้าจะเป็นกษัตริย์ได้ค่ะก็จะต้องมีลักษณะนิสัยที่ดีด้วยค่ะ 이 키는 크고 잘생겼고 돈도 많은데 성격이 괴팍하면 또 어렵잖아요. คือหน้าตาดีสูงร่ำรวย แต่ว่าถ้านิสัยแย่ก็ไม่สามารถที่จะเป็นกษัตริย์ได้ยากใช่ไหมคะ 그런데 이 사울은요, 육체적으로만 뛰어났을 뿐 아니라 아주 성품적으로도 겸손한 사람이었습니다. ก็คือซาอูลนะคะไม่ได้แค่โดดเด่นด้านร่างกาย แต่เขายังเป็นคนที่ถ่อมตัวด้วยค่ะ 우리 사무엘상 9장 21절입니다. 1 ซามูเอลบทที่9ข้อที่20ค่ะ 이제 이 사울을 왕 삼으려고 할 때요. 자, 있었던 일입니다. 사울을 왕이 되게 하려고 할 때 있었던 일입니다. เป็นเหตุการณ์ตอนที่จะให้ซาอูลได้เป็นกษัตริย์ค่ะ 이제 너를 이 나라의 왕을 삼겠다 했더니요. 사울이 대답하는 거예요. ก็คือเป็นคำตอบของซาอูลนะคะที่มีคนมาขอให้เขาจะให้เป็นกษัตริย์ของอิสราเอลค่ะ 사울이 대답하여 가로되 나는 이스라엘 지파의 가장 작은 지파 베냐민 사람이 아니오며 나의 가족은 베냐민 지파 모든 가족 중에 가장 미약하지 아니하니까 당신이 어찌하여 내게 이같이 말씀하시나이까 ซาอูลตอบว่าข้าพเจ้าไม่ใช่คนเผ่าเบนยามินหรือเป็นเผ่าเล็กน้อยที่สุดในอิสราเอลและตระกูลของข้าพเจ้าไม่ใช่ตระกูลที่ด้อยที่สุดในบรรดาตระกูลของเผ่าเบนยามินหรือทำไมท่านจึงบอกถ้อยคำเหล่านี้กับข้าพเจ้าเล่า 이 사울이 우리 아버지 돈 좀 있어요. 내가 좀 남자들 중에 키도 좀 크고요. 내가 좀 잘생겼어요. 이렇게 말하는 게 아니죠. 나는 가장 작은 지파 사람 중에 하나입니다. 나는 나의 가족 중에 가장 미약한 사람입니다. 참 그의 성품이요. 겸손한 사람인 것을 알 수가 있습니다. ก็คือซาอูลนะคะไม่ได้ตอบว่าข้าก็มีครอบครัวของข้าก็ร่ำรวยข้าสูงกว่าคนอื่นข้าหน้าตาดีกว่าคนอื่นซาอูลไม่ได้พูดแบบนี้ค่ะแต่ซาอูลกลับบอกว่า
ข้าพระองค์เป็นเผ่าเล็กน้อยที่สุดเป็นตระกูลที่ด้อยที่สุดทำให้เห็นลักษณะนิสัยของซาอูลได้ว่าเขาเป็นคนถ่อมตัวค่ะ 이 사무엘은 사울에게 이스라엘의 모든 소망이 이스라엘의 모든 기쁨이 당신에게 있습니다. 사울 당신에게 있습니다. 할 때 제가 좀 잘났어요 한 것이 아니고 저는 작고 약한 사람입니다 하고 말하는 겸손한 사람이었습니다. ตอนที่ซามูเอลพูดกับซาอูลว่าความหวังทั้งหมดของประชาชนอิสราเอลอยู่ที่ท่าน แต่ซาอูลไม่ได้ตอบว่าอ๋อข้าคงจะเป็นคนดีพร้อมที่จะเป็นกษัตริย์ได้ แต่ว่าซาอูลกลับตอบว่าข้าพเจ้าเป็นเผ่าเล็กน้อยที่สุด และมาจากตระกูลที่ด้อยที่สุดค่ะ 그리고 우리가요 이 시간이 있다면 이 사무엘상을 읽어보면요 이 사울이 얼마나 사리 분별도 확실했고 아버지한테 효자였는지도 알 수 있습니다. ถ้าเราอ่านในหนึ่งซามูเอลต่อไปเรื่อยๆนะคะเราก็จะได้เห็นว่าซาอูลนะคะมีลักษณะนิสัยที่ถ่อมตนจริงๆค่ะ 그리고요 이 자기 종의 말에도요 이 귀를 기울일 줄 아는 그런 겸손한 사람이었습니다. และซาอูลนะคะเป็นคนที่ถ่อมตัวจนกระทั่งยอมรับฟังคำพูดของคนรับใช้ของตัวเองค่ะ 이 사울의 종이 사울의 종이 그 아버지의 나귀를 찾으러 같이 갔을 때요. 어디로 가야 될까 할 때 이 종이 사환이 우리 한번 하나님의 종에게 가봅시다. 가보면 어떨까요? 라고 건의했을 때요. 그걸 무시하지 않고 그 말에도 귀 기울일 줄 아는 사람이었습니다. ซาอูลนะคะในตอนที่กำลังจะไปตามหาลากับคนรับใช้ของเขานะคะคนรับใช้นะคะได้พูดกับซาอูลว่าเราไปถามผู้เผยพระชนะเกี่ยวกับเส้นทางดีไหมซาอูลก็ตอบว่าพูดดีนี่มาให้เราไปกันเถอะก็คือยอมรับฟังคนใช้ของตัวเองค่ะ 여기 보니까 그렇게 사울이 그 사원의 말에 귀를 기울이는 모습도 볼 수가 있습니다. ทำให้เราเห็นว่าซาอูลนะคะรับฟังแม้กระทั่งคำพูดของคนใช้ของตนค่ะ 그리고 예의가 바른 사람이었어요. แล้วก็เป็นหนุ่มมีมารยาทดีค่ะ 바로 그 선지자를 찾아갈 때 어떻게 하나님의 사람에게 가는데 빈손으로 가느냐 이렇게 말하면서요 이 예의를 누군가를 찾아갈 때 빈손으로 가지 않고 또 무엇인가를 가지고 가는 그런 예의 있는 사람이었습니다. ในตอนที่ซาอูลนะคะกำลังจะไปหาผู้เผยพระชนะของพระเจ้า เขาก็พูดว่าจะไปหาคนของพระเจ้า แล้วจะไปมือเปล่าได้อย่างไรทำให้เห็นว่าไม่ว่าจะไปที่ไหนก็ต้องมีของติดไม้ติดมือไปด้วยทำให้เห็นว่าเขาเป็นคนมีมารยาทดีค่ะ 그리고요 그는 용기 있는 사람임도 우리는 성경을 통해서 알 수 있습니다. และผ่านพระคัมภีร์นะคะจะทำให้รู้ว่าเขามีความกล้าและมีความกล้าหาญค่ะ 또 불의에 대한 분노, 이 옳지 못한 일에 대한 분노도 가지고 있는 사람이었어요. และยังมีความโกรธต่อสิ่งที่ไม่ยุติธรรมด้วยค่ะ 이 암몬 족속이 쳐들어왔을 때의 일입니다. เป็นเรื่องราวของตอนที่อัมโมนเข้ามารุกรานค่ะ 이 암몬이 쳐들어와서 그 암몬에 대한 거룩한 분노가 있었습니다. ตอนที่เผ่าพันธุ์อัมโมนเข้ามารุกรานนะคะซาอูลแสดงความโกรธจัดค่ะ 사무엘상 11장 6절입니다. 1 ซามูเอลบทที่ 11 ข้อที่ 6 ค่ะ 사울이 이 말을 들을 때에 하나님의 신에게 크게 감동됨에 그 노가 크게 일어나서 เมื่อท่านได้ยินเรื่องราวเหล่านี้ พระวิญญาณของพระเจ้าก็ทรงสวมทับซาอูลและท่านโกรธจัด 그는 불의에 대한 그 분노도 있었습니다. คือซาอูลนะคะเป็นคนที่มีความโกรธต่อสิ่งที่ไม่ยุติธรรมค่ะ 여러분 어떻습니까? แล้วสำหรับทุกคนเป็นอย่างไรคะ 정말 왕으로서 너무너무 흠없는 사람이지 않았습니까? เขาเป็นคนที่มีข้อดีมากมายที่สมควรที่จะเป็นกษัตริย์ได้หรือเปล่าทุกคนคิดอย่างไรคะ 정말 이스라엘 사람 그 모든 사람들 중에서도요 이 가장 많은 장점을 가지고 왕으로서 가장 적합한 사람이었던 거예요. ซาอูลนะคะมีข้อดีมากมายค่ะ 자, 그런데 이 사람이 이 초대 왕 사울이요 어떻게 실패한 왕이 됐는가 하는 겁니다. แต่สิ่งที่สำคัญก็คือซาอูลกลายเป็นกษัตริย์ที่ล้มเหลวได้อย่างไร 그 이야기가요 사무엘상 13장에 나옵니다. จะอยู่ใน1ซามูเอลบทที่13ค่ะ 우리 사무엘상 13장을
보도록 하겠습니다. เราจะเปิดไปดู1ซามูเอลบทที่13ค่ะ 사무엘상 13장 1절입니다. 1ซามูเอลบทที่13ค่ะ 사울이 왕이 될 때에 40세라 그가 이스라엘을 다스린 지 2년에 라고 되어 있습니다. มีบันทึกไว้ว่าเมื่อซาอูลทรงเป็นกษัตริย์นั้นมีอายุ 30 ปี และพระองค์ทรงปกครองอิสราเอล 42 ปี 이제 왕이 된 지 2년 지난 거예요. 왕이 되고 2년이 지났습니다. คือเขาได้เป็นกษัตริย์ผ่านไปแล้ว 2 ปีค่ะ 그런데 이때요, 이 블레셋과의 전쟁이 있었습니다. และในตอนนั้นนะคะก็กำลังเป็นช่วงที่จะได้เข้าทำสงครามกับฟิลิสเตียค่ะ 이 블레셋과 전쟁을 하는데 이스라엘은 전쟁 전에요, 이렇게 하나님께 제사를 드렸습니다. และคือเป็นช่วงที่ต้องทำสงครามกับฟิลิสเตียใช่ไหมคะก็กำลังรอซามูเอลมาเพราะต้องถวายเครื่องบูชาค่ะ 왜냐하면 하나님께 묻고 또 하나님과 전쟁에 하나님과 함께하는 전쟁을 해야 되기 때문입니다. เพราะว่าก่อนที่จะทำสงครามนะคะจะต้องทูลถามพระเจ้าก่อนทำสงครามด้วยการที่พระเจ้าทรงสถิตอยู่ด้วยค่ะ 사무엘이 7일, 이 7일을 기다리라고 했습니다. ซาอูลนะคะรอซามูเอล7 วันค่ะ 그런데 7일이 됐는데 아직 사무엘이 7일이 됐는데 아직 사무엘이 안 오고 있는 것처럼 느껴지는 거예요. แต่จนถึงกำหนดเวลาที่นัดไว้7 วันแล้วซามูเอลก็ยังมาไม่ถึงสักทีค่ะ 그런데 이 눈에는요, 이 블레셋 군대가 오고 있는 게 보이는 겁니다. แต่ว่าในสายตานะคะมองเห็นรถรบฟิลิสเตียมีมากมายกำลังจะเข้ามารบค่ะ 엄청 많이 오죠? มาเยอะมากเลยใช่ไหมคะ 자, 사무엘상 13장 5절입니다. 1ซามูเอลบทที่13ข้อที่5ค่ะ 블레셋 사람이 이스라엘과 싸우려 하여 모였는데 병거가 3만이요 마병이 6천이요 백성은 해변에 모래같이 많더라. 그들이 올라와서 벳아웬 동편 믹마스에 진침해. และคนฟิลิสเตียรวมพลเพื่อต่อสู้คนอิสราเอลมีรถรบ 30,000 และพลม้า 6,000 และกองทหารนั้นก็มากมายเหมือนทรายที่ฝั่งทะเล พวกเขาก็ยกขึ้นมาตั้งค่ายอยู่ที่มิกมาดทางตะวันออกของเบตอาเวน 아직 사무엘은 오지 않는데 그런데 눈에는 블레셋 군대가 오는 게 보이는 거예요. ซามูเอลยังไม่มาสักทีนะคะ แต่ว่าตานะคะจ้องมองไปที่รถรบของฟิลิสเตียแล้วก็พลม้า 6,000 ค่ะ 블레셋 병거가 3만, 마병이 6천, 그리고 보병이 해변에 모래같이 올라오고 있습니다. รถรบของฟิลิสเตีย 30,000 คัน และพลม้า 6,000 และกองทหารมากมายเหมือนเม็ดทรายริมทะเลที่ยกทัพขึ้นมากำลังจะเข้ามาจู่โจมค่ะ 블레셋이 오고 있는 것을 사울만 본 게 아니라 이스라엘 군대도 그 블레셋이 오는 게 보이잖아요. เมื่อชาวอิสราเอลเห็นพวกฟิลิสเตียนะคะ พวกเขาก็หวาดกลัวต่อซาอูลไม่มั่นใจในตัวเขาด้วยค่ะ 그러니까 이 백성들이 벌벌벌 떠는 거예요. ประชาชนอิสราเอลนะคะก็เลยสั่นกลัวค่ะ 그리고 어떤 그 군대는요, 백성은 군사는 도망가는 겁니다. 흩어지기 시작한 거예요. และทหารของอิสราเอลนะคะก็เริ่มกระจัดกระจายหนีไปค่ะ 자, 어떻게 해야 되느냐? แล้วต้องทำอย่างไรดีคะ 하나님의 사람을 더 기다려야 되느냐? 아니면 빨리 제사를 내가 지내고 이 전쟁에 임해야 되느냐? 이 사울이요, 이제 긴장하고 걱정하고 생각을 했습니다. ซาอูลก็เลยกังวลแล้วก็หนักใจอย่างมากค่ะว่าควรจะรอคนของพระเจ้าต่อไปหรือควรที่จะขึ้นไปไปถวายเครื่องบูชาเองแล้วก็ 사울은 사무엘이 아직 오지 않고 백성이 흩어지는 것을 보고 또 블레셋이 쳐들어오는 것을 보고요. 자신의 권한이 아닌 제사를 하나님께 드리는 거예요. คือซาอูลนะคะมีความคิดว่าเรื่องแบบนี้ฉันก็ทำได้เหมือนกันเขาไปถวายเครื่องบูชาเผาทั้งตัวด้วยตนเองทั้งที่ไม่ใช่อำนาจหน้าที่ของเขาเองค่ะ 다 죽게 생겼는데 아무나 먼저 하면 어때? ถ้าไม่ทำแบบนี้แล้วประชาชนตายหมดจะทำยังไง 이런 건 나도 할 수 있다고. เรื่องแบบนี้ฉันก็ทำได้เหมือนกัน 그런데요, 자기가 맡은 일이 아닌 것을 하는 것, 이것은요, 이 하나님의 질서, 하나님의 권위를 이 침범하는 행위입니다. แต่ว่าการกระทำนี้นะคะเป็นการล่วงละเมิดระเบียบและสิทธิอำนาจที่พระเจ้าทรงกำหนดเอาไว้ค่ะ 어떤 일을 행하는 것, 그것도 중요하지만
이 하나님의 정하신 질서와 권위를 침범하는 것은요, 하나님 앞에 옳지 않은 거예요. การทำสิ่งใดสิ่งหนึ่งให้สำเร็จนั้นก็สำคัญค่ะแต่การล้ำเส้นระเบียบและสิทธิอำนาจของพระเจ้านั้นเป็นสิ่งที่ไม่ถูกต้องต่อพระพักตร์พระเจ้าค่ะ 여러분, 하나님이 언제 이스라엘을 돕지 않은 적이 있습니까? มีครั้งไหนไหมคะที่พระเจ้าไม่ช่วยเหลือชาวอิสราเอล 하나님이 이스라엘과 늘 함께 해주셨잖아요. พระเจ้าสถิตอยู่กับอิสราเอลเสมอค่ะ 그런데 사울은 하나님의 말씀을 따라 기다리지 않고 자기 생각, 자기 마음, 자기 판단을 따라서 내가 하면 되지, 나도 할 수 있어 하고 행한 겁니다. แต่ว่าซาอูลนะคะไม่รอคอยตามพระวจนะของพระเจ้าแต่กลับทำตามความคิดของตัวเองว่าฉันทำเองก็ได้ฉันก็ทำเป็นนั่นคือปัญหาค่ะ 이것은요, 이 하나님의 명령을 어긴 거예요. นี่คือการละเมิดคำสั่งของพระเจ้าค่ะ 이것은요, 불신앙, 하나님을 믿지 못한 것입니다. เป็นความเชื่อที่ไม่สามารถเชื่อฟังพระเจ้าอย่างสมบูรณ์ได้ค่ะ 눈에 보이는 것들, 눈에 보이는 환경들만 보고 하나님께서 함께 하시는 하나님을 무시하는 행위인 겁니다. เพราะว่าซาอูลนะคะเป็นการกระทำที่มองดูสิ่งที่ตาเห็นได้เท่านั้นแล้วก็มองดูสภาพแวดล้อมเท่านั้นไม่สามารถเชื่อฟังพระเจ้าได้อย่างแท้จริงค่ะ 하나님께서 주신 질서니까 이 사무엘의 역할을 무시하는 것은요, 결국은 하나님을 세우신 그 질서를 무시하는 거였어요. การที่เขาล่วงละเมิดระเบียบและสิทธิอำนาจที่พระเจ้าทรงกำหนดไว้ให้ซามูเอลทำนะคะนั่นคือการที่ซาอูลนะคะเชื่อฟังไม่สมบูรณ์ค่ะ 9절입니다. ข้อที่9ค่ะ 사울이 가로되 번제와 화목 제물을 이리로 가져오라 하여 번제를 드렸더니 ดังนั้นซาอูลจึงตรัสว่าจงนำเครื่องบูชาเผาทั้งตัวมาให้เราที่นี่และเครื่องสันติบูชาด้วยและพระองค์ก็ถวายเครื่องบูชาเผาทั้งตัว 그런데요, 이렇게 제사를 탁 지내자마자 어떻게 됐을까요? ในขณะที่ซาอูลถวายเครื่องบูชาเผาทั้งตัวในทันทีทันใดนั้นจะเกิดอะไรขึ้นคะ 약속대로 사무엘이 온 거예요. ซามูเอลนะคะมาตามสัญญาค่ะ 일주일이나 기다렸는데 รอตั้ง1 อาทิตย์แล้ว 1시간만 더 기다렸으면 되잖아요. รออีกแค่1 ชั่วโมงก็ได้ใช่ไหมคะ 번제 드리기를 필하자 사무엘이 온지라. พอพระองค์ถวายเครื่องบูชาเผาทั้งตัวนั้นเสร็จนี่แน่ซามูเอลก็มาถึงซาอูลก็เสด็จออกไปต้อนรับ 이 번제를 딱 자기 생각대로 자기 판단대로 딱 드리니까요, 약속대로 사무엘이 온 거예요. ในตอนที่ทำตามความคิดของตัวเองถวายเครื่องบูชาทางของทั้งตัวนั้นเสร็จซามูเอลก็มาถึงในทันทีค่ะ 늦지 않게 그 약속 안에 사무엘이 온 겁니다. ซามูเอลนะคะมาถึงโดยที่ไม่ได้สายได้อะไรด้วยค่ะ 그러니까 이 사울은요, 사무엘이 오니까 좋아요. 그래서 나가서 만납니다. 어서 오세요. 아유, 왜 이제 오셨어요? 이렇게 나가서 문안하는 겁니다. พอเห็นว่าซามูเอลมาถึงนะคะก็ดีใจซาอูลก็เสด็จออกไปต้อนรับและทรงคำนับท่านค่ะ 자, 그래서 이 사무엘이 물어보겠죠? 아니, 왜 제사를 지냈습니까? 왜 이렇게 행했습니까? 라고 이 사무엘이 물었습니다. ซามูเอลนะคะจึงถามแน่นอนเลยค่ะว่าทำไมถึงถวายเครื่องบูชาไปแล้วทำไมถึงทำแบบนั้น 그러니까요, 사울이 어쩔 수 없었습니다. 부득이했습니다. 지금 백성들이 내게서 흩어지고 있었습니다. คือซาอูลนะคะก็ให้เหตุผลว่ามันจำใจต้องทำมันเลี่ยงไม่ได้ เพราะว่าประชาชนอิสราเอลหนีกระจัดกระจายไปหมดแล้วพวกเราจะตายแล้ว 이 사울은 이 리더잖아요, 왕이잖아요. ซาอูลนะคะเป็นผู้นำเป็นหัวหน้าเป็นกษัตริย์ค่ะ 이 하나님을 바라봐야 되는데 이 리더로서 통제력을 상실하고 또 눈에 보이는 것들을 보고요, 이 두려움을 가지고 떨었던 겁니다. นี่คือความหวาดกลัวต่อการสูญเสียการควบคุมในฐานะผู้นำค่ะเป็นภาพของผู้นำที่ไม่มองไปที่พระเจ้าและพระสัญญาของพระองค์แต่กลับคอยจับตามองปฏิกิริยาและสายตาของประชาชนด้วยความไม่มั่นคงค่ะ 하나님의 약속을 바라본 것이 아니라 사람들의 눈치, 저 백성들의 눈치, 그런 눈치를 보는요, 이 불안한 지도자의 모습이었습니다. การที่ซาอูลนะคะมองดูที่ผู้คนและสายตาของประชาชนนั่นเป็นความไม่มั่นคงในความเชื่อค่ะ 여러분, 우리는 어떤 일을 할 때요, 누구의 눈치, 누구를 바라보고 있습니까? คือ
เวลาเราทำอะไรค่ะเราก็มักจะคอยสนใจสายตาของผู้อื่นใช่ไหมคะ 사람의 눈치, 사람의 눈을 바라보고 있습니까? 아니면 하나님을 바라보고 있습니까? เมื่อเราทำงานหรือตัดสินใจอะไรค่ะเรากำลังมองไปที่ใครอยู่คะมองดูที่สายตาของมนุษย์ หรือกำลังมองดูที่พระเจ้าอยู่คะ 사람의 말을 듣고 있습니까? 아니면 하나님의 말을 듣고 있습니까? เรากำลังฟังเสียงของมนุษย์ หรือกำลังฟังเสียงของพระเจ้าอยู่คะ 우리의 왕은 누구입니까? กษัตริย์ของเราคือใครคะ 잠언 29장 25절입니다. สุภาษิตบทที่ 29 ข้อที่ 25 ค่ะ 같이 읽습니다. อ่านด้วยกันนะคะ การกลัวคนที่ได้วางบ่วงไว้ แต่คนที่วางใจในพระยาเวห์ก็ปลอดภัย 사람을 두려워하면 무엇에 걸립니까? การกลัวคนได้วางบ่วงไว้ แต่คนที่วางใจในพระยาเวห์ก็อะไรคะ 뭐에 걸려요? การกลัวคนได้วางอะไรไว้คะ 올무에 걸리는 거예요. วางบ่วงไว้ค่ะ 여러분 우리가 두려워해야 될 분은 오직 하나님이신 겁니다. คนที่เราจะวางใจได้นะคะ มีเพียงแค่พระเจ้าพระยาเวห์ค่ะ 여러분 우리가요 이 남편 말을 들어야지 옆집 아저씨 말을 더 들으면 안 되잖아요. เราจะไปฟังคำพูดของสามีหรือว่าลุงข้างบ้านมากกว่าพระเจ้าไม่ได้ใช่ไหมคะ 맞습니까? ถูกต้องไหมคะ 이 우리 남편 말을 들어야지 옆집 아저씨 말을 들어서 일을 다 하면 안 되잖아요. 남편이 그거 안 해도 돼 그러면 하지 말아야지 옆집 아저씨가 하라고 했어 끝까지 하면 안 되잖아요. ขออภัยค่ะก็คือเราจะต้องฟังคำพูดของสามีมากกว่าไปฟังลุงข้างบ้านใช่ไหมคะ ถ้าสามีบอกว่าห้ามทำแต่เราก็ต้องห้ามทำค่ะ 여러분 사울도 이유가 있었어요. 사울도 이렇게 제사를 지낸 거에는 이유가 있었습니다. แล้วก็การที่ซาอูลนะคะขึ้นไปถวายเครื่องบูชาเอง เขาก็มีเหตุผลที่ทำค่ะ 그런데 그 이유가 다 틀렸다는 겁니다. แต่ว่าเหตุผลที่เขาคิดนะคะผิดทั้งหมดค่ะ 사무엘이 늦었다라고 말하지만 실제로는 약속된 기한 안에 왔어요. 실제로 늦지 않았는데 사울은 늦었다 자기 기준이잖아요. ซาอูลนะคะคิดว่าซามูเอลอะค่ะมาสายในการที่จะถวายเครื่องบูชาแต่จริงๆแล้วซามูเอลไม่ได้มาสายค่ะซามูเอลมาตามที่กำหนดสัญญาไว้ การที่เขาคิดว่าซามูเอลมาสายนั่นเป็นความคิดของเขาเองค่ะ 사울 생각에 늦은 거지 사무엘은 약속된 날짜에 왔습니다. 늦지 않았습니다. การที่ซามูเอลมาสายนะคะนั่นเป็นความคิดของซาอูลเองค่ะแต่ว่าซามูเอลนะคะมาภายในเวลาที่กำหนดค่ะ 그 자기 잘못을 다 핑계 댑니다. 지금 저기 블레셋 사람들이 오잖아요. 지금 우리 백성들은 나로부터 흩어지고 떠나고 있었어요. 어쩔 수 없었습니다. 부득이했습니다. 라고 말하는 겁니다. ซาอูลนะคะได้ให้เหตุผลถึงความใจร้อนของเขาว่า มีพลม้ากำลังจะมาจู่โจมเราประชาชนอิสราเอลก็ขวัญหนีหายกระจัดกระจายไปหมดแล้ว 사울이요. 기다리기는 기다렸어요. คือซาอูลนะคะ ถามว่ารอไหมก็รอค่ะ 그런데 약속까지 기다리지는 않았던 겁니다. แต่ไม่ได้รอจนถึงเวลาที่พระเจ้าสัญญาไว้ค่ะ 순종하기는 순종했잖아요. และซาอูลก็เชื่อฟังค่ะ 그런데 약속을 믿고 끝까지 순종하지는 못했습니다. แต่ไม่ได้เชื่อฟังอย่างครบถ้วนตามสัญญาค่ะ 온전한 순종이 못된 거예요. ก็คือไม่สามารถเชื่อฟังได้อย่างสมบูรณ์ค่ะ 여러분 온전하지 못한 순종은 순종입니까? 순종이 아닙니까? ถ้าเชื่อฟังไม่สมบูรณ์นะคะเท่ากับเชื่อฟังหรือไม่เชื่อฟังค่ะ 마이츠아팡. 여러분 온전한 순종이 아닌 것은 순종이 아닌 거예요. การเชื่อฟังแค่บางส่วนก็เท่ากับว่าไม่เชื่อฟังค่ะ 여러분 우리도 어떤 순종을 하고 있나 돌아봐야겠죠. แล้วเรากำลังเชื่อฟังแบบไหนอยู่แค่บางส่วนหรือเชื่อฟังอย่างสมบูรณ์เราต้องมาทบทวนตัวเองค่ะ 나 할 만큼 했어. ฉันก็เชื่อเท่าที่ฉันเชื่อได้แล้ว 나 견딜 만큼 견뎠고 일할 만큼 일했어. ฉันก็ทนเท่าที่ฉันทนได้แล้วทำงานเท่าที่ฉันทำได้แล้ว 그리고선 더 이상 못해. 더 이상 할 수 없어. ทำมากกว่านี้ไม่ได้แล้ว 온전한 순종이 아니잖아요. นี่ไม่ใช่การเชื่อฟังที่สมบูรณ์ค่ะ 자, 이 부득이하여 어쩔 수 없이 뭐뭐 때문에라고 말하는 것이요. 이 핑계대는 것이 이 바로 이 육신에 속해 있는 믿음이 없다는 증거인 거예요. จำใจต้องทำเลี่ยงไม่ได้เป็นเพราะว่าอย่างนู้นเป็นเพราะว่าอย่างนี้ นี่คือการกระทำที่บ่งบอกให้เห็นว่ามีความเชื่อไม่สมบูรณ์ค่ะ 일주일이나 기다렸는데 조금만 더 기다렸으면 사무엘이 와서 다 했고 전쟁에서도 승리했을 거잖아요. ถ้า
เพราะว่ารอมาจนถึงตอนนี้ใช่ไหมคะแค่รออีกนิดหน่อยจนกว่าซามูเอลจะมาค่ะก็ให้ซามูเอลถวายเครื่องบูชาแล้วก็ทำการสู้รบก็คงจะชนะไปแล้วค่ะ 자신의 믿음 없음을 어쩔 수 없었습니다. 부득이했습니다. 뭐뭐 때문에 그렇습니다. 라고 자신의 믿음 없음을 뭐뭐 때문에 이것으로 바꾸어 말하는 겁니다. ข้าพเจ้าได้รอและรอจนจำใจต้องทำข้าพเจ้ากำลังทำอยู่ แต่จำใจต้องหยุดทำเพราะเลี่ยงไม่ได้ นี่เป็นบ่งบอกถึงความเชื่อที่ไม่สมบูรณ์ค่ะ 자기가 생각하는 육신의 한계인 거죠. เป็นการทำตามเนื้อหนังร่างกายของตัวเองค่ะ 여러분 믿음은 그것을 넘어야 되는 거예요. ความเชื่อนะคะจะต้องก้าวข้ามข้อจำกัดทางร่างกายไปให้ได้ค่ะ 그리고 15장에도요. 이때도 이 사무엘에게 책망을 받았음에도 사울은 15장에 거듭거듭 잘못을 행합니다. และใน1ซามูเอลบทที่15นะคะก็จะได้เห็นบันทึกเกี่ยวกับการที่ซาอูลถูกตำหนิค่ะ 15장에 보면 이 아말렉과의 전투가 나옵니다. ใน1ซามูเอลบทที่15นะคะจะได้เห็นว่ามีการต้องสู้รบกับชาวอามาเลกค่ะ 하나님께서는 아말렉을 진멸하라, 남기지 말고 진멸하라라고 말씀하셨어요. คำสั่งของพระเจ้านะคะพระเจ้าสั่งว่าให้ทำลายอามาเลกค่ะ 그런데 여기 보세요. 이 아말렉을 모든 소유를 남기지 말고 진멸하라라고 말씀하셨습니다. พระเจ้าตรัสนะคะว่าทำลายทุกอย่างที่เขามีทั้งหมดอย่าปราณีเขาเลย 여기 보니까 남녀도 뭐 여자는 살려주고 남자는 죽이고 아니죠? 남녀도 소아도 젖먹는 아이도 우양과 낙대와 나귀를 죽이라 하셨습니다. จงฆ่าเสียทั้งผู้ชายผู้หญิงทั้งทารกและเด็กที่กินนมอยู่ทั้งโคแกะอูฐและลา 여러분 이 아말렉은 우리 육신의 상징이라 그랬죠? 육신적인 삶의 상징이라고 했습니다. ยังจำได้ไหมคะว่าอามาเลกอะค่ะมีสัญลักษณ์ที่เปรียบเสมือนเนื้อหนังร่างกายของเราค่ะ 이렇게 하신 이유가 이스라엘 백성들이 출애굽할 때요. 그 40년 광야 생활할 때 이스라엘을 끈질기게 괴롭혔잖아요. 그래서 그 아말렉에 내리신 하나님의 이 심판이었던 겁니다. ที่พระเจ้าสั่งให้ทำแบบนี้นะคะเป็นเพราะว่าในตอนที่ชาวอิสราเอลทนทุกข์อยู่ในถิ่นทุรกันดาร40 ปีค่ะชาวอามาเลกนี่แหละค่ะที่เป็นคนคอยก่อกวนคอยข่มเหงชาวอิสราเอลอยู่ตลอดเป็นศัตรูของชาวอิสราเอลมาอยู่ตลอดพระเจ้าจึงตรัสสั่งให้ทำแบบนี้เพราะว่าเป็นการพิพากษาชาวอามาเลกค่ะ 그런데 사울이 어떻게 하냐면 나쁜 것들은 나쁜 것들 있죠? 요 나쁜 것들은 죽입니다. แต่ว่าถามว่าซาอูลทำยังไงนะคะก็คือซาอูลนะคะทำลายแค่ของที่มีตำหนิ 근데 좋은 것들은 살려놓는 거예요. ส่วนสิ่งที่ยังดีอยู่นะคะก็คือให้ไว้ชีวิตค่ะ 하나님이 다 멸하라고 했는데 แต่พระเจ้าตรัสไว้ว่าให้ทำลายทั้งหมดค่ะ 아말렉 사람 아각 왕을 죽인 게 아니라 그냥 잡아놓고 있는 거예요. ทรงจับอากักพระราชาของคนอามาเลกได้ทั้งเป็นก็คือไม่ได้ฆ่านะคะแต่คือจับมาไว้เฉยๆค่ะ 그리고 이 짐승들을 죽이기는 죽였는데 좋은 것들을 남겨놓은 겁니다. และซาอูลนะคะไว้ชีวิตอากักและส่วนที่ดีที่สุดค่ะ 사울과 백성이 아각과 그 양과 소의 가장 좋은 것 또는 기름진 것과 어린 양과 모든 좋은 것을 남기고 진멸키를 즐겨 아니하고 가치 없고 낮은 것은 진멸하니라. แต่ซาอูลและพวกทหารไว้ชีวิตอากักและส่วนที่ดีที่สุดมีฝูงแกะกับฝูงโคและสัตว์อ้วนพีกับลูกแกะและไม่ยอมทำลายสิ่งดีๆทั้งหมดอย่างสิ้นเชิงทุกสิ่งที่พวกเขาดูถูกและเห็นว่าไร้ค่าพวกเขาก็ทำลายเสียสิ้น 여러분 지금 사울을 보면은요 순종하기는 순종했습니다. ถ้าเห็นซาอูลนะคะถามว่าเชื่อฟังไหมก็เชื่อฟังค่ะ 아말렉 족속을 진멸하라 했는데 진멸하기는 했는데 아각 왕을 남겨놨어요. ก็คือพระเจ้าสั่งไว้ว่าให้ทำลายอามาเลกซาอูลก็ทำลายค่ะแต่ว่ายังไว้ชีวิตอากักแล้วก็ส่วนที่ดีที่สุดเอาไว้ค่ะ 하나님의 말씀을 따라서 그 짐승들을 멸하기는 멸했는데 마음에 드는 것들은 좋은 것들은 남겨놨습니다. พระเจ้าตรัสสั่งว่าให้ทำลายทุกสิ่งทุกอย่างของอามาเลกให้ทั้งหมดแต่ว่าซาอูลนะคะไม่ยอมทำลายสิ่งดีๆทั้งหมดอย่างสิ้นเชิงค่ะ 이 사울이 하나님 말씀에 순종했어요, 안 했어요?
ซาอูลนะคะเชื่อฟังพระเจ้าหรือไม่เชื่อฟังคะ 마에차팡 불순종했습니다. ไม่เชื่อฟังค่ะ 이 한번 하나님께로부터 이 순종해야 된다, 하나님의 말씀을 따라야 된다 했는데도요, 거듭거듭 돌이키지 않고 죄를 짓는 겁니다. ก็คือซาอูลนะคะไม่ยอมกลับใจหันกลับมาอย่างสิ้นเชิงค่ะ ก็คือทำบาปอยู่เรื่อยๆค่ะ 그러면서도요, 이 핑계를 대죠. แต่ว่าเขาก็ยังมีข้อแก้ตัวอยู่ค่ะ 나는 여호와의 말에 청종했습니다. ข้าพเจ้าได้เชื่อฟังพระสุรเสียงของพระยาเวห์แล้ว 네, 사무엘상 15장 20절입니다. 1 ซามูเอลบทที่ 15 ข้อที่ 20 ค่ะ 나는 진짜 여호와의 말씀에 순종했습니다. ข้าพเจ้าได้เชื่อฟังพระสุรเสียงของพระยาเวห์แล้ว 여호와께서 보내신 길로 갔고 아말렉 왕 아각을 끌어왔고 아말렉 사람을 진멸하였으나 ข้าพเจ้าได้ไปประกอบกิจตามที่พระยาเวห์ทรงใช้ข้าพเจ้าไป ข้าพเจ้าได้คุมตัวอากาศพระราชาแห่งคนอมาเลกมา และข้าพเจ้าก็ได้ทำลายคนอมาเลกหมดสิ้น 그런데 다만 백성이 자기가 한 게 아니고 백성이 했다고 핑계대죠. 책임을 백성들에게 죄를 돌리는 겁니다. 다만 백성이 죄를 돌리고 있어요. แต่พวกทหาร 그 마땅히 멸할 것 중에서 가장 좋은 곳으로 길갈에서 당신의 하나님 여호와께 제사하려고 이거 남긴 거 나 때문이 아니고 하나님 위해서 남겨놨습니다. 양과 소를 취했습니다라고 또 이유를 대고 이유를 대고 있고요. 핑계를 대고 있습니다. แต่พวกทหารได้เก็บของลิบแกะและโคที่ดีที่สุด จากสิ่งที่ต้องทำลายถวายนั้นเพื่อนำมาเป็นเครื่องสัตวบูชาแด่พระยาเวห์พระเจ้าของท่านที่ในเมืองกิงการก็คือซาอูลนะคะหาข้ออ้างว่าที่ยังหลงเหลือไว้ไม่ได้เป็นเพราะเก็บไว้ให้ตัวเอง แต่จะนำมาเพื่อถวายพระเจ้าค่ะ แล้วก็อ้างเพราะพวกทหารค่ะไม่ได้เป็นเพราะตัวเอง 백성들이 그렇게 하라고 했다. บอกไว้ว่าประชาชนขอให้ทำแบบนี้ค่ะ 사울이 책망을 들으면서도요, 이렇게 계속 핑계하고 거짓으로 회피하려고 했던 원인이 뭘까요? ก็คือเหตุผลที่ซาอูลนะคะถึงแม้ว่าจะถูกตำหนิแต่ก็ยังแก้ตัวว่าทำไปเพราะพระเจ้าเหตุผลที่เขาเป็นแบบนี้เป็นเพราะอะไรคะ 바로 교만 때문이죠. เพราะความเย่อหยิ่งโอหังค่ะ 자기는 괜찮은 사람이라고 생각했어요. เพราะคิดว่าตัวเองดีพอแล้วค่ะ 자신의 장점이 오히려 자기를요, 이 하나님 앞에 높이는 일을 한 거예요. เพราะคิดว่าตัวเองมีข้อดีมากมายจึงสามารถที่จะมาอยู่ในตำแหน่งสูงส่งที่ทำงานเพื่อพระเจ้าได้ค่ะ 나는 뛰어난 사람이잖아. ฉันเป็นคนที่โดดเด่นด้านร่างกาย 이 보세요. 키가 나 잘생겼잖아. 키도 크잖아. ลองดูนี่ทั้งสูงทั้งหน้าตาดี 우리 집도 뭐 우리 집안도 괜찮잖아. และครอบครัวของพวกเราก็โอเคร่ำรวย 나 겸손하고 또 이 불의를 보면은 못 참잖아. และข้าก็เป็นคนถ่อมตัวด้วย 이 자기는 괜찮은 사람이라고 이 교만한 생각을 했기 때문이에요. เพราะว่าคิดว่าตัวเองเป็นคนที่ดีพอแล้วก็คือมีความเย่อหยิ่งค่ะ 처음에는 전쟁에서 승리한 것을 하나님이 해주셨다고 하는데 나중에는요, 자기를 위해서 기념비를 세웁니다. คือตอนแรกนะคะทำเพื่อพระเจ้าค่ะ แต่หลังๆนะคะเริ่มทำเพื่อตัวเองค่ะทำอนุสาวรีย์เพื่อตัวเองค่ะ 여러분, 전쟁에서 승리하는 것은 사람이 큰 능력을 가지고 있어서가 아니잖아요. 하나님이 들어 쓰시는 것, 하나님의 능력으로 이기는 거잖아요. การที่สงครามแต่ละรอบชนะได้ค่ะเป็นเพราะว่าฤทธานุภาพของพระเจ้าใช่ไหมคะไม่ใช่เป็นเพราะว่ากำลังความสามารถของมนุษย์ค่ะ 아무리 막대기 같아도 아무리 나귀턱뼈 같아도 하나님의 손에 탁 잡히면은요 승리하는 거잖아요. ไม่ว่าจะเป็นไม้ประตักที่เอาไว้ไล่ต้อนวัวแบบธรรมดาหรือว่ากามของลานะคะก็สามารถที่จะเอาชนะสงครามได้ เพราะว่าพระเจ้าทรงจับใช้อาวุธนั้นค่ะ 근데 능력이 자기한테 있는 것처럼 나는 많이 배웠잖아. 나는 근엄하잖아. 나는 이 온통 자기에게 그 시선이 가 있는 겁니다. แต่ที่มีความเย่อหยิ่งนะคะก็เป็นเพราะว่าตัวเองมีความคิดว่าตัวเองดีพอแล้วมีนี่ดีมีนู่นดีค่ะ 같이 읽습니다. เรามาอ่าน1 ซามูเอลบทที่ 15 ข้อที่ 12 ด้วยกันค่ะ
และซามูเอลลุกขึ้นแต่เช้าตรู่เพื่อไปเฝ้าซาอูลในตอนเช้านั้น และมีคนเรียนซามูเอลว่าซาอูลเสด็จมาที่ภูเขาคาร์เมล และนี่แน่ทรงมาสร้างอนุสาวรีย์ของพระองค์ แล้วก็หันกลับและผ่านลงไปเรื่อยจนถึงกิงการ 하나님이 함께 해주셨는데 그것을 내가 했다 자기의 기념비를 세우는 겁니다. พระเจ้านะคะทรงสถิตอยู่กับซาอูลเขาจึงชนะสงคราม แต่เขานะคะกลับทรงสร้างอนุสาวรีย์เพื่อพระองค์เองไม่ใช่เพื่อพระเจ้าค่ะ 여러분 자 보세요. 정리해 보겠습니다. เราจะมาสรุปกันนะคะ 이 사울이 처음에는요 이 참 장점이 많은 사람이었습니다. ในตอนแรกนะคะซาอูลนะคะเป็นคนที่มีข้อดีมากมายค่ะ 이 겸손하고 온전한 순종을 하는 듯하게 보였어요. เป็นคนที่ถ่อมตนนะคะ แล้วก็เป็นคนที่ดูเหมือนจะเชื่อฟังพระเจ้าอย่างสมบูรณ์ค่ะ 근데 나중은 어떻습니까? แต่ภายหลังเป็นยังไงคะ 적당히 순종하는 거예요. เชื่อฟังเพียงบางส่วนค่ะ 나는 여기까지 내가 할 수 있는 만큼 ก็คือเชื่อฟังแค่ว่าทำได้เท่าที่ทำค่ะ 이렇게 변하게 된 이유 중에 하나가 바로 권력과 힘을 가지게 되면서 그랬죠. 권력과 힘을 가지면서 이런 모습이 드러났습니다. เพราะว่าได้อำนาจได้พลังนะคะจึงมีลักษณะเหมือนกับภายหลังค่ะ 이런 모습들이 나타났는데요. 그래서 사람들은 시련과 어려움을 통과해 봐야 이런 권력과 힘 이런 것들을 또 가져봐야 그 사람이 어떤 사람인지를 더 잘 알게 됩니다. ต้องผ่านบททดสอบและความยากลำบากให้ได้ค่ะถึงจะเห็นว่าคนคนนั้นเป็นคนอย่างไรที่แท้จริงค่ะ 그리고 겸손함을 유지하고 참으로 하나님 앞에 내가 어떠한 자인지 알려면 평상시의 말씀과 기도로 이 훈련해 가는 것이 필요한 거예요. การฝึกฝนในพระวจนะและการอธิษฐานเป็นสิ่งสำคัญเสมอที่จะมีความเชื่อฟังอย่างสมบูรณ์ได้ค่ะ 그리고 이 사울이 실패했던 것은요. 온전한 순종이 아니라 적당한 순종, 이 적당한 순종을 했기 때문입니다. และเหตุผลที่ซาอูลล้มเหลวนะคะเป็นเพราะว่าเขาไม่ได้เชื่อฟังพระเจ้าอย่างเต็มที่เชื่อฟังเพียงบางส่วนเท่านั้นค่ะ 온전한 순종하는 것이 필요한 거예요. ต้องเป็นคนที่เชื่อฟังพระเจ้าอย่างเต็มที่และสมบูรณ์ค่ะ 여러분 이 사울의 모습은요. 사실은 왕을 원했던 이스라엘의 모습과 비슷하죠. คือพอเห็นลักษณะของซาอูลนะคะทำให้ไปนึกถึงลักษณะของชาวอิสราเอลที่ขอกษัตริย์ในตอนแรกเลยใช่ไหมคะ 이스라엘 백성들이 원했던 가장 멋진 왕, 잘생기고 성품 좋고 겸손하고 그런데 그런 왕이 결국은 실패하잖아요. คือตอนแรกนะคะพระราชาที่ชาวอิสราเอลขอเป็นคนที่ทั้งหน้าตาดีสูงโดดเด่น แต่ว่าในท้ายสุดแล้วกษัตริย์ที่พวกเขาได้รับมาล้มเหลวค่ะ 그리고 이스라엘 백성들이 이렇게 원했던 것은 자신들이 생각하는 이유와 변명들이 있었습니다. และเหตุผลที่ชาวอิสราเอลนะคะขอร้องแบบนี้เป็นเพราะว่าเขามีเหตุผลตามความคิดเห็นชอบของตัวเองค่ะ 이스라엘 백성들이 왕을 원할 때 했던 그 변명들 어쩔 수 없이 우리도 왕이 필요합니다. 그 왕이 똑같이 어쩔 수 없이 부득이하여 불순종하고 결국은 실패한 왕이 된 거예요. คือเพราะว่าชาวอิสราเอลนะคะขอให้มีกษัตริย์มนุษย์ที่เห็นได้แต่มนุษย์เป็นอย่างไรคะถึงแม้ว่าจะโดดเด่นหน้าตาดีสูงส่งแค่ไหนแต่สุดท้ายก็ล้มเหลวอยู่ดีค่ะ 여러분 우리가요 지혜롭게 행하고 또 우리가 살펴보고 하는 것은 중요합니다. 필요합니다. สิ่งที่จำเป็นสำหรับเรานะคะคือเราจะต้องคิดมองพิจารณาด้วยสติปัญญาค่ะ 근데 더 중요한 건 하나님의 뜻 가운데 행하는가가 더 중요한 거예요. แต่สิ่งที่สำคัญมากกว่านะคะคือต้องดำเนินชีวิตกระทำในตามพระประสงค์ของพระเจ้าค่ะ 여러분 먹고 사는 거 중요해요, 안 중요해요? ทุกคนคะการกินอยู่นะคะมันสำคัญไหมคะ 중요해요. สำคัญค่ะ 그런데 하나님은 먼저 행할 것이 있다라고 말씀하시는 겁니다. แต่พระเจ้าตรัสไว้ว่ามีสิ่งที่ต้องทำก่อนค่ะ 먼저 그의 나라와 그의 의를 구하라. 먹고 사는 거 중요하지만 하나님을 먼저 앞에 둬야 되는 겁니다. เราจะต้องแสวงหาความชอบธรรมและแสวงหาพระเจ้าก่อนค่ะพระองค์ถึงจะทรงเพิ่มเติมสิ่งอื่นให้เราค่ะ 자, 우리 오늘 말씀은 여기까지 하겠습니다. สำหรับพระเจ้ามีเพียงเท่านี้ค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우리를 사랑하시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงรักเรา 저희를 구원하여 주시고 우리의 삶의
주인 되어 주심에 감사드립니다. ขอบคุณพระเจ้าที่ทรงประทานความรอดให้แก่เราและเป็นเจ้าของชีวิตของเรา 하나님, 참으로 하나님의 어떠하심을 하나님이 누구신지를 항상 기억하며 살아가게 도와주시옵소서. ขอพระเจ้าทรงช่วยให้เราระลึกถึงพระองค์เสมอว่าพระองค์เป็นองค์แบบไหนและทรงช่วยเหลือเราอย่างไร 우리가 참으로 온전히 순종함으로 하나님의 말씀을 따라 행하도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้เราประพฤติตามการเชื่อฟังของพระองค์ตามพระชนะของพระองค์ได้อย่างสมบูรณ์ด้วยเถิด 오늘 말씀 가운데 함께해 주심에 감사드립니다. ขอบคุณพระองค์ที่ทรงสถิตอยู่กับเราในพระชนะของพระองค์ 예수님 이름으로 기도드렸습니다. อธิษฐานในนามองค์พระเยซูคริสต์ 아멘. อาเมน 함께